އާދެ، ތޮއިބާ ޙައްޖު ޢުމްރާ ގުރޫޕުގެ ޑިސެމްބަރު މަހުގެ ޢުމްރާވެރިންނާ އެކީގަ އަޅުގަނޑުމެން މައްކާގަ ހޭދަކުރާތާ މިއަދަށް މީ ބަރާބަރު އެއް ހަފްތާ. އެއް ހަފްތާ މި ދިމާވީ ހުކުރު ދުވަހަކަށް. އަޅުގަނޑު މިވަގުތު ހަނދާނަށް އަންނަނީ މި ދަތުރު ފެށުމުގެ ކުރިން ގުރޫޕުގެ ފަރާތުން ބޭއްވި ބައްދަލުވުން ތަކުރާރުކޮށް ފާހަގަކުރި އެއް ވާހަކަޔަކީ މިއަދުން ފެށިގެން މީ އެއް އާއިލާއެކޭ، ތޮއިބާ އާއިލާއެއް މީ. މިއަދު އެއް ހަފްތާ ފުރިގެންދާއިރުގަ މިއަދު މީ އެ އިހުސާސް އަޅުގަނޑުމެން ހުރިހާ ބައިވެރިންނަށް ވެސް ވަރަށް ބޮޑަށް ކުރި ދުވަހެއް. ފަތިހު ކޮފީ ކޮންމެ ދުވަހަކު ވެސް އެބައޮވޭ. ފަތިސް ނަމާދަށް ފަހުގަ އައިސް ހަމަ ކޮފީ މޭޒުގަ ޝޭހާ އެކީގަ ބޭނުންވާ ސުވާލުތަކެއް، ދީނީ ގޮތުން އޮޅުންފިލުވަން ބޭނުންވާ މައުލޫމާތު އޮޅުންފިލުވުމާ، ސަކަރާތް ޖެހުމާ، ސަމާސާ ކުރުމާ އެކީގަ، ކޮފީއޭ ބުންޏަސް ހަމަ މި ސައިގެ އެއްވަރު، ކުޅިކާޖާ، ގުޅަ، ކޯންފްލޭކްސް، ހަމަ ވަރަށް ގިނަ ބާވަތްތައް އެގަޑީގަ ވެސް ލިބޭ. އެހެންނަމަވެސް މީގެ ފާހަގަކޮށްލަން މިއުޅެނީ އެވަގުތުގެ ތެރޭގަ ކޮންމެ ދުވަހަކު އެކަން ކުރިއަށްދޭ. މިއަދު ހާއްސަވާ ސަބަބަކީ އޭގެ ކުޑަ އިރުކޮޅެއް ފަހުން އަޅުމެންނަށް ފެނިގެން ދިޔައީ މި ދަތުރުގެ ބައިވެރި އަންހެން ބޭފުޅުން އެމީހުންގެ އަމިއްލަ އިސްނެގުމާ އެކީގަ ބަދިގޭގެ މަސައްކަތްތައް ނުވަތަ މެންދުރުގެ ކެއުމުގެ ކަންކަން ކުރަމުން ދިޔަތަން. މީކީ މި ގުރޫޕްގެ ފަރާތުން އެދިގެން ނޫނިއްޔާ ގުރޫޕްގެ ކެއުމުގެ ކަންކަން އިންތިޒާމް ކުރާ ކައްކާ ފަރާތްތަކުން އެދިގެން ކުރި ކަމެއް ނޫން. މި ގުރޫޕް ފާހަގަކުރެވިގެންދަނީ ސައްތައިން ސައްތަ ދިވެހި އަތްތަކުން ޢުމްރާވެރިންނަށް ކާންދޭ ގުރޫޕެއް ގޮތުގަ. މާނަޔަކީ އެއްވެސް މަރުހަލާއެއްގަ އެއްވެސް މަސައްކަތެއް އެއީ މިރުހެއް ކޮށާލުން ކަމުގަ ވީނަމަވެސް، އެއްވެސް މަރުހަލާއެއްގަ އެއްވެސް މަސައްކަތެއް އެންމެ ދިވެހި ނޫން ބަޔަކު ނުކުރޭ. އަނެއްކޮޅުން މި ދަތުރު އަޅުގަނޑު ފާހަގަކުރަން ޢުމްރާވެރިންނަށް އެބަ ފެނޭ ކައްކާ ސަރަހައްދުވެސް. މާނަޔަކީ ސާފުތާހިރުކަމާ ދޭތެރޭގަ ސުވާލު އުފައްދަން ވެސް ޖާގައެއް ނުލިބޭހާ ކައިރިން އެބަ ފެނިގެންދޭ. ދެން ހަމަ ޢުމްރާވެރިން ފާހަގަކުރީ ތިމަންނަމެން މިއަދު ހުކުރު ދުވަސް ވީމަ ވަކިން ހާއްސަ ގޮތެއްގަ މި ކައްކާ މީހުން ވެސް ހުކުރަށް ވަގުތުން ފޮނުވުމަށް އަދި އެހެން ބޭފުޅުން ވެސް ވަގުތު އަވަހަށް ހުކުރަށް ދާން ފޮނުވުމަށްޓަކާ، އަވަސް ކުރުމަށްޓަކާ އަދި އެއް އާއިލާއެއްގެ އިހުސާސް މިހިސާބަށް އައިރު ވަރަށް ބޮޑަށް ކުރެވިފަ އޮތަތީވެ އެންމެންގެ ބައިވެރިވުމާ ޝާމިލުވުން އޮތީއޭ. އެހެންވީމަ ހަމަ ވަރަށް ފޯރީގަ ވަރަށް އެއްބައިވަންތަ ގޮތުގަ އެއް އާއިލާއެއްގެ ގޮތުގަ އަޅުގަނޑަށް ހަމަ ކާން ތައްޔާރު ކުރި ހިސާބުން ފެށިގެން ކާ ނިމުމާ ހިސާބަށް ފެނިގެން ދިޔައީ. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ ކެއިން ބުއިމުގެ ކަންކަމުގަ އަޅުގަނޑު ހަމަ ޔަގީންކަމާއެކީގަ ދަންނަވަން ކެރޭ މިއަށްވުރެ ވަކި ރަނގަޅު އެހެން ގުރޫޕެއް ނޫނިއްޔާމު އެހެން ޖަމާއަތެއް އޮންނާނެކޭ ހަމަ އަޅުގަނޑަށް ހަމަ ގައިމުވެސް ގަބޫލު ނުކުރޭ. ބުނަން މިއުޅޭ ވާހަކަޔަކީ އެ ކެއުމުގެ ކަންކަމާ ދޭތެރޭގަ ސަތޭކައިން ސަތޭކަ މި ގުރޫޕުގެ ބައިވެރިން އެބަދޭ. އެ އެކި ބާވަތްތައް ހުރުމާ އަދި ހަމައެކީގަ ހޫނުކޮށް ވަގުތުން ކައްކާ ކާންދިނުމާ އަދި ހަމައެކީގަ އާންމުކޮށް ދިވެހިން ކެއުން ބުއިމަށް ބޭނުންކުރާ ހުރިހާ ބާވަތެއް ކޮންމެ ދުވަހަކު ހުރުމުގެ އިތުރަށް ތަފާތު އެހެން ބާވަތްތައް އޭގެ ތެރެއިން އިތުރުވެގެން ދިޔުން. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކުރަން މިތަނަށް މި އަންނަނީ ކޮންމެހެން ކާކަށް ނޫން، ޢުމްރާގެ އަޅުކަން އަދާ ކުރަން. އެހެނެއް ކަމަކު ދިވެހިން ހަމަ ހާއްސަ ގޮތެއްގަ މި ދަތުރުތަކަށް އަންނައިރުގަ ކާން ލިބެނީ ކޯއްޗެއްތޯ ނުވަތަ ކެއުމުގެ ކަންކަން ހުރީ ކިހިނެއްތޯ ބަލާ ސާފުކުރޭ. އެހެންވީމަ މި ކަމަށް ވެސް ކޮންމެސް ވަރެއްގެ ސަމާލުކަމެއް ދޭ، އަޅުކަމާ އެކީގަ އަޅުކަމަށް އެންމެ ބޮޑު ފޯކަސްއެއް މި ކުރެވިގެން ދަނީ އަޅުކަމަށް ކަމަށް ފާހަގަކޮށްލަން. އެހެންވީމަ ޖުމްލަކޮށް ދަންނަވަން އޮތީ މިހާރު އަޅުމެންނަކީ ހަމަ ހަގީގަތުގަ ވެސް ތޮއިބާ އާއިލާއެއް، އެއް އާއިލާއެކޭ. ވަރަށް އެކުވެރި މާހައުލެއްގަ ޢުމްރާގެ އަޅުކަން އަޅުމެން މިހާ ހިސާބަށް އައިރުގަ ދެ ޢުމްރާ ކޮށް ނިމުނީ އަދި ބާކީ އެއް ޢުމްރާ އޮތްކަން ވެސް ފާހަގަކޮށްލަން. ބަރާބަރު އެއް ހަފްތާ ވެގެން ދިޔައިރުގަ މީ ތޮއިބާ އާއިލާ. ބުނީކީ ނޫން އަހަރެމެން އަމިއްލަ ފެނިގެން. ހުކުރު ދުވަސްވީމަ ފިރިހެން ވެރިން އަވަހަށް މިސްކިތަށް ފޮނުވާދޭން ވެގެން ހަމަ އަމިއްލަ ފެނިގެން އައިސް ވަދެ މި އުޅެނީ ހަމަ. އަމިއްލަ އަތުން ވެސް އެއްޗެއް ކާން ލިބުނީ ނޫންތޯ ހަދާލައިގެން. މި ރޭގަ ހަދާލާ ރިހާކުރު ދިޔަގަނޑުގެ ވާހަކަ. ހާދަ މީރޭ. ހުރިހާ އެއްޗެއް ރަނގަޅު. ވަކި އެއްޗެއްގެ ވާހަކައެއް ނޫން، ހަމަ ހުރިހާ އެއްޗެއް ވަރަށް ރަނގަޅު. އަޅުގަނޑަށް އެންމެ ރަނގަޅު ރިހާކުރު ދިޔަ. ވަރަށް އެއްވަނަ. ވަރަށް ފައްކާ. މިތާގަ ކެއުމާ ހުރިހާ ކަމެއް އަދި ރަނގަޅު އިރާދަކުރެއްވިއްޔާ. ރަހަތައް ވަރަށް ބަރާބަރު. ދިވެހި ރަހަތައް މި ހުންނަނީ. ވަރަށް ރަނގަޅު. ވަރަށް ބަރާބަރު. ވަރަށް ފުރިހަމަ ހުރިހާ ކަމެއް ވެސް ވަރަށް ސަޅި. ކެއުން ވަރަށް ރަނގަޅު. މި ކައްކާއެއްގެ ހައިސިއްޔަތުން މަސައްކަތް ކުރަމުން ދާއިރުގަ އަންނަ މި އުމްރާވެރިން ވެސް ހަމަ އަޅުގަނޑުމެންނަށް އެހީތެރިވެ ވަރަށް ވަރަށް އެ ފެމިލީގެ ގޮތުގަ މަސައްކަތް ކުރަން. ވަރަށް ހިނިތުންވުމާއެކު ހުރިހާ ކަމެއްގަ ބައިވެރިވެ ވަކި މުވައްޒަފުންނެއް އުމްރާވެރިންނެއް މިތާކުން ނޭނގޭނެ. ވަރަށް ސަޅި މި ގުރޫޕުގެ އަންނަ އުމްރާވެރިން ވެސް އަދި ގުރޫޕުގެ މެނޭޖްމަންޓް ވެސް އެހީތެރިން ވެސް ވަރަށް ވަރަށް ހިތްހަމަޖެހޭ މަސައްކަތް ކޮށްދޭ. ކާންދިނުމުގަ މި ހަމަ ދިވެހި ތާޒާ ކެއުން ހުންނާނެ. އެންމެ ދިވެހިންނަށް ކަމުދާ އެންމެ މީރު ކެއުން މި ގުރޫޕުން އަބަދުވެސް ލިބޭނެ. ކާނީ ހޫނުކޮށް، ހިހޫ އެއްޗެއް ކާކަށް ނުދޭނެ. ތާޒާކޮށް ކައްކައިން ހަމަ ހޫނުކޮށް ހުންނަ އެއްޗެއް ހޫނުކޮށް، ފިނި އެއްޗެއް ފިނިކޮށް ވަގުތުން ކައްކާގެން ކާންދޭނީ. އެއްފަހަރުގެ އެއްޗެހި ބަހައްޓާގެން އަލަމާރިކޮށްގެން އަނެއް ފަހަރަކު ނުދޭނެ. ވަގުތުން ކައްކާގެން ހޫނުކޮށް ތާޒާކަންމަތީ މި ގުރޫޕުން ކާންދޭނީ.